시청해주셔서 감사합니다. 너무 맛있게 발라뒤 한입만으로 먹어야겠어요 쫄깃쫄깃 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 에이 치즈볼 뼈는 중간에 볶아줄게요 탕후라이도 진짜 맛있지요 넓은 훌륭한 맛이에요 이번엔 치즈가 잘 어울리는 중간에, 치즈가 많이 들어있어요 치즈가 많이 들어있는 중간에 치즈가 많이 들어있어요 치즈가 많이 들어있어요 치즈가 너무 부드러웠어요 오이 치즈가 너무 좋아요 치즈가 너무 맛있었어요 치즈가 너무 좋네요 치즈가 너무 맛있어서 치즈가 너무 좋아해요 정말 맛있어요 너무 맛있었어요 너무 맛있었어요 너무 맛있어서 잘 먹으면 더 맛있었어요 좀 먹으면 더 맛있었어요 너무 맛있었어요 참기름 오징어 소스 매콤해 너무 매콤해요 너가 매콤해요 너무 매콤해 음.. 미니냄새가 너무 매콤해요 치즈볼 아, 너무 맛있다. 마지막으로, 너무 맛있어. 너무 맛있어. 여러분, 많이 먹으면, 더 맛있어. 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 쪼꼼꼼 고소한 고춧가루 마지막으로 먹기 좋은 맛 진짜 맛있게 먹으면 좋겠어요 너무 맛있어서 먹으면 좋겠어요 맛있게 먹으면 좋겠어요 엄청 맛있을 것 같아요 너무 맛있게 먹으면 좋겠어요 너무 맛있어 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정